이랬어. 이랬어. 이거 너무 카랑카랑한 목소리라 솔직히 별로 안 좋아했었는데 요새는 어때? 라는 말만 나오면 내가 알아서 이해됐어까지 똑같이 따라하게 됐다면 길이니까. 잠깐. 죄송. 잠깐. 죄송. 잠깐만. 이렇게 이렇게 갑자기 재채기가 오셔가지고 이렇게 이렇게 하면 계신가요? 걸려 넘어지는 줄. 그러니까 숨 깨꼬다 이제 숨이 헷가닥 하는 줄 이제. 아 놀라셨죠 이제. 그러다 갑자기 재채기 나와서 대파 앉아 우왕 잠깐. 죄송.